పడుతుంది కాకి నువ్వు వెళ్ళామనుకున్నా అంటాడు. వన్ టూ త్రీ స్టార్ట్ చలో క్లాప్ హ్యావ్ ద హై నోట్ వన్ టూ త్రీ క్లాప్ అగైన్ ఐ వాంట్ టు క్లాప్ ద మైక్ దిస్ ఐ విల్ పుట్ ఇన్ ద వీడియో. Hi guys, hello, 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 we welcome to this beautiful channel That Guy or That Weekly. Yes, I'm mega in recording it with... Oh yeah, you've become a weekly now. Yeah, yeah. Nice. Yeah, this is consistency. Sexy. Yeah, hi guys, hey, hello. Hey, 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 hi. You guys have already seen me. The highest on the channel. Highest views. Viral video of That Guy. We'll do it in Telugu today. Yeah, because we wanted to talk about comedy and Telugu movies. Telugu comedy movies. Kada. Achha, so how are we doing it? Like, are we going we'll back discuss going through back the only. Time and... Yeah, yeah. We'll talk about Telugu comedy movies. Mattam Telugu cinemal gunchi. Telugu comedy cinemal gunchi. What is the most funniest Telugu comedy movie? Okay. And we'll talk about funniest actors also. Actors. Yeah, okay. In our sure. time and time... Like how yeah, yeah, whatever comedy you have yeah, consumed yeah, and you yeah. have found it funny, ardhayindi. Chalo. So, what's your favorite comedy movie? Telugu lo comedy movie enti? Like, first movie at least you watched. What is the first Telugu comedy movie you watched? Comedy movie I watched ante adi clear ga alage em gurtundado, I think. But so chinnappudu nunchi that definition keeps changing kada. Ante yeah. starting lo we'll feel. No, bro. Keep going. స్టార్టింగ్లో ఫీల్ విల్ ఫీల్ దట్ ఏదో ఏంటి బ్రహ్మానందం కామెడీ యూస్ టు వర్క్ లైక్ లేటర్ ఆన్ యూ రియలైజ్ అచ్చా రైటింగ్ అనేది ఇంకోటి ఉంటుంది కామెడీ రైటింగ్ హెస్ అ డిఫరెంట్ వాల్యూ టు ఇట్ అండ్ బిఫోర్ బ్రహ్మానందం దేర్ ఇస్ కోటా శ్రీనివాసరావు అండ్ బాబు మోహన్ కోటా శ్రీనివాసరావు ఇంకా ఎల్బి శ్రీరామ్ ఎస్ నారాయణ యూట్యూబ్ అండ్ ఆల్ యా ధర్మవరపు సుబ్రహ్మణ్యం సో తెలుగు we Sunil. Should not say them comedians, we should say them as comedy actors. Yeah, yeah, they're actors for sure. Much better actors than lead heroes. I think they'll also agree. No, I'll not. Much better than the current gen. Yeah, the current of generation course. Telugu comedians. Adi kada, my first... Now it has become very subtle. Ante, joke estunama ayyatleda annattu. Joke ayyali. Ippudu aithe joke compulsory ayyali. Joke, ante enti? Like, oka comedian actor unnadu. ప్రతిదానికి లైక్ హిస్ యాక్టర్ హాస్ టు మేక్ అ జోక్ ఆర్ హి షుడ్ బి లీడ్ యాక్టర్ ఆల్సో హీరో హాస్ టు జోక్ హీరో జోక్స్ ఆబ్వియస్లీ చేయాలబ్బా హి షుడ్ మేక్ అ జోక్ బికాజ్ హి ఇస్ ఫన్నీ మన తెలుగు హీరోలు అంటే దే కెనాట్ బి ద బట్ ఆఫ్ ద జోక్ ఓకే వాళ్ళ జోక్ తీసుకోకూడదు వాళ్ళు జోక్ లేసే ప్లేస్ లో ఉండాలి వాడికి ఎవడో పంచింగ్ బ్యాగ్ ఉండాలి వాడు వాడు పోయి వాడిని కొడతాడు దట్ విల్ బికమ్ జోక్ దట్ విల్ బికమ్ జోక్ నో వన్స్ ఎవర్ అలౌడ్ టు మేక్ జోక్ ఆన్ ద హీరో హీరో మీద జోక్ లేయకూడదు అది వృత్తికే విరుద్ధం సో హీరో మీద జోక్ లేకూడదు బట్ సో తెలుగు కామెడీ యాజ్ అ ఫిల్మ్ కాదు లెట్స్ జస్ట్ ఎక్స్ప్లోర్ ఇట్ యాజ్ అ జానరా ఇట్సెల్ఫ్ లైక్ తెలుగు కామెడీ ఇట్ హస్ చేంజ్డ్ ఓవర్ టైమ్ అండ్ హౌ ఇట్ ఇస్ నౌ లైక్ ఇట్ ఇస్ నౌ అంటే నువ్వు ఇట్ ఇస్ ఆల్ సబ్జెక్టివ్ ఇప్పుడు బాగాలేదు అంతకుముందు బాగుంటుండే అని నాస్టాల్జియా ఫీల్స్ లోకి పోయి బాగుంది బాగోపడం అని కన్నా వీ కెన్ సే లైక్ డిడ్ వి ఇవాల్వ్ ఆర్ డివాల్వ్ ఓ యా ఫర్ ష్యూర్ డౌన్ హిల్ ఐ థింక్ దిస్ ఇస్ అ కామన్ నోషన్ తెలుగు డైరెక్టర్లు అడిగినా కానీ కామెడీ డైరెక్టర్లు అడిగినా కానీ దే విల్ సే ద సేమ్ థింగ్ అంటే జంధ్యాల గారి దగ్గర నుంచి లైక్ నో వన్ ఇస్ ఏబుల్ టు మ్యాచ్ తరుణ్ భాస్కర్ ఇస్ న్యూ స్టైల్ ఆఫ్ కామెడీ తరుణ్ భాస్కర్ ఈవెన్ ఐ థింక్ న్యూ ఏజ్ జన్ లో లైక్ సందీప్ రెడ్డి లెట్స్ టాక్ అబౌట్ న్యూ డైరెక్టర్స్ లో హు ఆర్ ద ఫేవరెట్ వన్స్ యు హావ్ ఎంజాయ్డ్ వాచింగ్ తరుణ్ భాస్కర్ తరుణ్ భాస్కర్ బికాజ్ ఆల్ ద మూవీస్ దట్ వాట్ హి విన్స్ హి విన్స్ and Sandeep Reddy Vanga because the dark comedy works for me it's a little dark so he is not putting a gag just to make people laugh
the gag happens and people oh yeah, yeah, yeah. Okay. That whole Arjun Reddy like Rahul Ramakrishna scenes are like top notch. That one is one of the, my favorite lines. Yeah, and even that like pani avadto kuda he'll make a run and all. No? It's actual drinking behavior, like properly who is alcoholic, it's his proper behavior. Yeah. So I don't think it is for the gag, but if you see Puri Jagannath కామెడీ కోసమే ట్రాక్ ఉంటుంది సెపరేట్లీ, లైక్ దేర్ ఇస్ అన్ ఆలీ ట్రాక్. సో హా ద పూరి జగన్నాథ్ సిగ్నేచర్ మూవ్ ఇస్ టు హావ్ కామెడీ ట్రాక్ అండ్ ఇర్రెలెవెంట్ టు ద ఫిల్మ్. హా ఇర్రెలెవెంట్ టు ద అసలు ఈడియట్ లో కూడా అలాగే ఉంటుంది నీకు ఆల్ మూవీస్ చిరుత దట్ హస్ వర్క్ ఫర్ హిమ్ లైక్ హి హస్ బీన్ రెప్లికేటింగ్ ఇట్ ఇస్ మ్యాండేటరీ బికాజ్ పీపుల్ ఎక్స్పెక్ట్ కదా లైక్ హి ఇట్ ఇస్ హిస్ సిగ్నేచర్ హా అదే అంటే వన్ ఆఫ్ ద సిగ్నేచర్స్ ఐ హవ్ హర్డ్ సమ్వన్ సే దిస్ అండ్ ఎందుకంటే because he makes so intense movies a comedy track should not be relevant to the story endukante like it has to be a distraction for them ante murder lu action sequence lu ayi jarugutuntai madhyalo chinnadi so madhyalo oka brahmanandam ali someone comes and ba antadu then goes back to that avi appudlo kanna like I feel it still holds ground like nen ippudu chusina sare I still feel it funny because of the actors ante like okay because that sound design also sound design is like sound design is good three top యాక్టర్స్ బ్రహ్మానందం ఆలి అండ్ వేణుమాధవ్ ఆ సీన్ మొత్తంలో యా పూరి జగన్నాథ్ ఇస్ దాట్ అండ్ యూ అబ్జర్వ్ వివి వినాయక్ మూవీస్ లో కూడా వేణుమాధవ్ది ఒక సెపరేట్ ట్రాక్ ఉంటుంది లైక్ ఆదిలో హీఈస్ అ సైకిల్ లైక్ ఆదిలో ఆడు బచ్చా గన్వి బొడ్డన్వి అని స్టార్టింగ్ లో ఉంటుంది ఆదిలో అయితే వివి వినాయక్ ది ఒక లైక్ వేణుమాధవ్ది ట్రాక్ ఉంటుంది అండ్ ఇంకా జనరేషన్స్ లైక్ హూ ఆర్ ద బిగ్గర్ డైరెక్టర్స్ like recent like let's talk about recent and then we'll slowly okay. move backwards okay recent because that's where the peak is episode should keep on getting better ye starting lone stuff undra last lo em baaledu kotha movies I think we should talk extensively like crowd favorite kada crowd favorite but there is a section of audience which doesn't agree with ENE at all. Which section? And like what kind obviously of obviously parents generation and all the ENE lo because they'll not connect to this this age humor they'll not connect Indra vallu taagutuntaru taaginadto enta discussion ayyindi taagutaru taagadam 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 ide kada dialogue mattam and vallato like so aa certain generation ki ee comedy nachutadi malli అదే మూవీలో విచ్ కామెడీ దే విల్ లైక్ బికాస్ ఇట్స్ ఆల్ అబౌట్ కాలేజ్ హ్యూమర్ కదా కాలేజ్ హ్యూమర్ అండ్ కమింగ్ అవుట్ ఆఫ్ ద ఏజ్ కైండ్ ఆఫ్ ఫాలోయింగ్ ప్యాషన్ సో దే ఆబ్వియస్లీ పేరెంట్స్ ఆర్ నాట్ కనెక్టింగ్ ఇఫ్ ఎట్ ఆల్ దే ఆర్ నాట్ కనెక్టింగ్ దే ఆర్ నాట్ కనెక్టింగ్ కనెక్ట్ అయ్యేవాడైతే నవ్వుతాడు దోస్ జోక్స్ వన్స్ దే ఆర్ యాక్సెప్టింగ్ ద ఫ్యాక్ట్ దట్ ఓకే దిస్ ఇస్ జస్ట్ అ జోక్ అండ్ వాడి క్యారెక్టర్ అది అనుకున్నప్పుడు లైక్ ఐ హావ్ సీన్ మై ఫాదర్ కంప్లైన్ అబౌట్ ENE స్టార్టింగ్ లో దాని తర్వాత వన్స్ లైక్ me and my brother are huge fans of ENE watch it fully and like prati chinna joke we laugh it out loudly as if we watched it for the first time endi quarter dagi em cheyali intlo pandali voltage increase cheyinaapudu em cheyali that whole thing that is college humor ga navvi sachi potha unnada so looking at us my father also started enjoying and okay ikkada so ENE is for like I think ENE is for like all college and people who are born after ENE also 90s even kids. Like even if you look at Pelli Chuplu very similar humor Pelli Chuplu lo kuda parents get connected like lot of parents laugh for Pelli Chuplu thing also a Bevers character untadu Priyadarshi's character that Darshi character everyone connects in the Kaushik Kaushik. Every movie. And everybody has a friend like Kaushik, right? Who is like, we will figure it out, don't worry. Life, we'll figure it out. Na saun in jasta. And he's friends with all the parents also. Parents can't say anything. Like Kaushik kui, ee parent thittadu. Maximum yen cheptaru ante, ara adochi naartha paatu bayataku po, lekapothe aartha paatu tiragoddu. And naartha paatu tiragoddu ane first dialogue vastadi. Rendode em vastadi ante, intlo emaina panlu unnay ankara mee friend Kaushik ni pillu konchem help aitadu kada. Yeah, intlo pani levisukodaniki. Intlo pani cheppadaniki. I think that friendship bit is like universal. Everyone has a main character in their house and
ఒక సైడ్ క్యారెక్టర్ ఉంటాడు సైడ్ కిక్, కౌశిక్ ఇస్ ద సైడ్ కిక్ ఇన్ సైడ్ కిక్ అనలేను బికాస్ హీ ఈజ్ ఆల్సో అన్ ఇంటిగ్రల్ పార్ట్ ఆఫ్ ద మూవీ, హీ హోల్డ్స్ ద మూవీ ఫ్యామిలీకి సైడ్ కిక్ ఆ ఫ్యామిలీకి ఏమన్నా హెల్ప్ కావాలన్నా ఆర్ ఈవెన్ కార్ సీనియస్ ఆడ అంటాడు కదా సిగరెట్ కార్ లో వెళ్తున్నప్పుడు సిగరెట్ వాసన వస్తుంది అంటే హీ విల్ సే ఏం అంకుల్ మీరు సిగరెట్ తాగుతున్నారు అంటాడు కదా, దట్ ఇస్ నైస్ ప్లేస్. Yeah, so thermodynamics, thermodynamics joke. I think they deleted that scene, but eucalyptus, eucalyptus tree ani. But that scene is good. So Ianni pelli chupulu, we are fanboying massively on Tarun Bhaskar is what I see. I mean, like, I'm talking about movies, so movies I'm not a big fan of Ianni actually. Achha, I'm okay because I saw the movie after my college. Okay, Goa bodam, I did all those things and Achha, I've never been to Goa. It was so new thing for me that ఫాలోయింగ్ ప్యాషన్ ఐ వుడెన్ సే డూ ఇట్ బై క్విటింగ్ కాలేజ్ లేకపోతే కాలేజ్ మధ్యలో రాసే ఎగ్జామ్ మధ్యలో ఎగ్జామ్ పేపర్ మీద స్టోరీలు రాయొద్దు. ఓకే, హ్యాపీ డేస్ చూసి మీరు మీ మా 90s జెన్ ఎలాగైతే ఇంజనీరింగ్ జాయిన్ అయ్యారో అలాగే తరుణ్ భాస్కర్ ఈ సినిమా చూసి మీరు స్టోరీలు రాయొద్దు. Tarun Bhaskar himself has come out and said, అరే ఆ సినిమాలు చూసి నేను ఆర్ట్ కోసం సినిమా ఏం జాబ్ చేస్తున్నారు అది వదిలేసి అన్ని వదిలేసి నేను సినిమాలు చేయమని నేను ఎక్కడ ఎవరికి ప్రీచ్ చేయలేదు. దిస్ వాజ్ జస్ట్ దేర్ స్టోరీ, లైక్ దే హ్యాపెన్ టు డూ దట్. బట్ అదే కదా, ఇట్ ఇస్ వెరీ ఇంప్రాక్టికల్ ఇఫ్ యూ లుక్ అట్ ఇంప్రాక్టికల్ అండ్ ఇట్ డజంట్ మేక్ సెన్స్ ఫర్ మీ బికాస్ ఇట్ దోస్ థింగ్స్ యూజువలీ విల్ నాట్ హ్యాపెన్ ఇన్ అ లైఫ్ టైమ్. యూనో ద మాక్సిమం యూ విల్ సీ ఇస్ అ వెరీ గుడ్ గర్ల్ సిట్టింగ్ ఇన్ యువర్ ఎగ్జామినేషన్ హాల్ వేర్ యూ వెంట్ టు రైట్ సప్లీ. ఓకే, అక్కడికి వెళ్ళి అమ్మాయిని సప్లీ టైంలో కూడా నువ్వు అరే పెన్ మచ్చ పెన్ పట్టుకెళ్ళేది అంటే నువ్వు ఎంత బేవర్స్గా తిరుగుతున్నావు ఫస్ట్ అర్థం చేసుకో. అండ్ ఓకే, ఇవన్నీ పెళ్లి చూపులు ఫైన్. టాకింగ్ అబౌట్ ఆర్టిస్ట్ ఇన్ జనరల్ అంటే ఇప్పుడు ఇవన్నీలో కూడా లైక్ దే ఆర్ పర్సూయింగ్ ఆర్ట్ సేయింగ్ అరే ఇవన్నీ నా వల్ల కాదు, జాబ్ నా వల్ల కాదు, అది నా వల్ల కాదు, ఇది నా వల్ల కాదు అన్నట్లే. దే సీ ఎవ్రీబడి పిక్ దేర్ కెరియర్స్ కదా, లైక్ వన్ ఫెలో ఇస్ అ డబ్బింగ్ ఆర్టిస్ట్, అందులో the other one is a club manager. By the end it feels like they're going to leave everything and they want to pursue what they want to do, but I think that is impractical. Like unless you taste some sort of success you have to keep balancing both. Impractical only when you are struggling to meet ends, but if you are already sorted, like first nunchi kaakunda, like for example my example, I would say I am happy doing my job and even stand up. So సడన్గా ఇది వదిలేసి ఐ విల్ డూ ఇట్ అంటే అప్పుడు ఇంప్రాక్టికల్. బట్ ఆల్ దోస్ దట్ ఎంటైర్ ప్లాట్ ఈస్ అబౌట్ లీవింగ్ దట్ థింగ్ కదా, మొత్తం అందరూ గోవా వెళ్తారు, ఒకసారి గోవా వెళ్దాం అక్కడ రియలైజేషన్ అవుతుంది, జైల్లో రియలైజేషన్ అవుతుంది మనం ఇదే చేద్దాం రా అని. సో యాక్టర్స్ ఇన్ దట్ ఈస్ ఆల్సో గుడ్ నో, లైక్ I think performances in that film stands up at ante, like it adds another layer to whatever like writing they have done. We have to credit to all the writers of all the writers writers and Tarun rasadu anta matha. Yeah, okay, I thought he had a bunch of writers. No, he wrote it alone. Kudos to Tarun, yeah, from a channel of 32 subscribers. yeah, so Tarun Bhaskar, if you are watching please subscribe. Please subscribe. Okay, so yani pelli chooplu, what worked for pelli chooplu, like that whole comedy worked. Conversation, like it is comedy, conversation doesn't humor. Feel forced, like you're in conversation, your punchline anedi urike casual ga vachestundi adi. So daananta avaladu inkot led antadu kada, so video poi iskochu that whole dialogue and camera achievers ra manam, that is a very good setup, bar setup, no? Bar lo all of those dialogues are like they don't feel forced anywhere. Ikkada normal conversations lo maatlade దానిలాగే ఉంటుంది. సో ఐ థింక్ దట్ వర్క్స్ విత్ హోల్ తరుణ్ భాస్కర్ జానర్ ఆఫ్ కామెడీ. ఐ థింక్ హీ ఈస్ నౌ స్ట్రగ్లింగ్ టు బ్రేక్ అవే ఫ్రమ్ దట్ థింగ్, లైక్ ఐ థింక్ హీ గెట్స్ బోర్డ్ విత్ దట్ హోల్ ఐ వాంట్ టు వాచ్ హిస్ మూవీ కాల్ దేర్స్ వన్ మోర్ మూవీ హీ ఈస్ రిటన్ ఆర్ ప్రొడ్యూసింగ్, ఐ డోంట్ నో, ఇట్స్ అబౌట్ బాక్సింగ్. Boxing also. I saw his Sainma also has very similar humor. Dialogue, dialogue, majlo light punchline vachestundi, like dialogue continues.
పిట్ట కథలు కదా నెట్ఫ్లిక్స్ లో ఒకటి వచ్చింది, దాట్ వాజ్ లిల్ డార్క్ ఎండింగ్, ఐ డి నాట్ ఎక్స్పెక్ట్ దాట్ ఎండింగ్. ఓకే ఓకే, సో అది హ్యూమర్ ఉంటుంది బట్ నాట్ దిస్ లైక్ నాట్ టిపికల్ తరుణ్ భాస్కర్స్ హ్యూమర్. ఓకే, సో ఇట్స్ అ డిఫరెంట్ కైండ్ ఆఫ్ మూవీ. పిట్ట కథల్లో ఐ థింక్ ద హోల్ యువర్ అటెన్షన్ గోస్ టువర్డ్స్ I thought Tarun Bhaskar is driving the plot through her, but suddenly the movie ends with a very different turn. Bound adi kuda I like that kind, like I did not expect anything, it happened, so adi bound. Yeah, even she was so mad ante sync sound dialogue lo ani cheppali. See, basically acting cheyadam ante nakka kashtam, so which akka you don't know. So yeah, Tarun Bhaskar, పెళ్లి చూపులో. వాట్ ఎల్స్ యూ హ్యావ్? విచ్ న్యూ ఏజ్ మూవీస్ కాలేజ్ లైక్ ఆర్ శేఖర్ కమల మూవీస్ కన్సిడర్డ్ యాజ్ కామెడీ హ్యూమర్ లైక్ రైట్ నౌ? విచ్ మూవీ ఫిదా? ఐ హావ్ నాట్ లావ్డ్ మై హార్ట్ అవుట్ అపార్ట్ ఫ్రమ్ హ్యాపీ డేస్. హ్యాపీ డేస్ ఒక్కటి ఏదో లైక్ ఇట్ కనెక్ట్స్ బికాస్ బడీ హ్యూమర్ ఉంటుంది కాబట్టి, బట్ ఆల్ ద అదర్ ఫిల్మ్స్ ఫిదా ఇస్ ఫన్నీ. ఫిదా కన్నా ఐ లైక్ హ్యాపీ డేస్ ఫర్ ద గ్యాగ్స్ ఇన్ ఇట్. హ్యాపీ డేస్ లో ద గ్యాగ్స్ ఆర్ లైక్ వన్ ఇస్ అ డిఫరెంట్ క్యారెక్టర్, టైసన్ అన్నాడు వెరీ పక్కగా ఉంటాడు, బట్ హిస్ కేయాస్ దట్ హోల్ ఎక్కువ క్యారెక్టర్స్ ఆర్ డిఫరెంట్ టైప్స్ ఆఫ్ క్యారెక్టర్స్ అండ్ దట్ రైవల్రీ బిట్వీన్ సీనియర్స్ జూనియర్స్ దట్ కన్వర్సేషన్స్ ఒకటి చూడు, అరే నేను ఎమ్మెల్యే కొడుకుని అన్నప్పుడు ఏ ఊరు ఎమ్మెల్యే అని లైక్ కృష్ణుడు లాఫ్స్ నో ద ఫ్యాట్ గాయ్, సో హీ లాఫ్స్ అండ్ పుట్స్ హిమ్ ఇన్ మడ్ అండ్ ఆల్. ఆ టైం కి ఐ ఫౌండ్ ఇట్ వెరీ నైస్ బ్రదర్, అండ్ ఇట్ ఇస్ ఆల్ క్లీన్ కామెడీ, నో వల్గర్ కామెడీ ఇన్ లైక్ శేఖర్ కమల మూవీస్ ఆర్ ఈవెన్ ఇన్ Tarun Bhaskar movies. Like that is there, like all these Tarun people and who Shekhar, studied people who went to school and became directors have a degree have a classy humor. It blends in, yeah, it blends in nicely. స్క్రిప్ట్ లేకపోతే లైక్ యూ హ్యావ్ టు బి ఎక్స్ట్రావగెంట్. సౌండ్ మొత్తం పిల్లలందరినీ కూర్చోబెట్టి అంతాక్షరి ఆడించాలి, సౌండ్లు అన్ని పెట్టి. Do you like Gabbar Singh? Yeah, I liked I think energy of Pawan Kalyan in Gabbar Singh is next level. I think no one wanted Pawan Kalyan to be like that in all movies. Yeah, you know, like which is like that's good. The complaint. He is little self-aware in the movie. He will say, "Andhra under kada, indoor dhan ke bungalow pancha band mela on." See, I want Pawan Kalyan. Alanti energy unde. I think all fans that samba, want. Police station sequence. Pawan Kalyan should not be an introvert. Yeah. He should be an extrovert. Correct. He should be like, chapandi ingenti sangathulu. That dookudulo chesin character, not dookudu. దాని ఆగడు అనుకుంటా ఇప్పుడు పవన్ కళ్యాణ్ పవన్ కళ్యాణ్ ఆ క్యారెక్టర్ ఐ థింక్ పవన్ కళ్యాణ్ చుడ్డు. ఐ లైక్ దట్ డూడ్. అంటే వీవ్ సీన్ హిమ్ డూ ఇట్ ఇన్ బాలు జానీ. ఐ లైక్, ఇంకా చెప్పాలంటే గుడుంబ శంకర్ వన్ ఆఫ్ ద నైసెస్ట్ క్యారెక్టర్స్ రిటర్న్ ఫర్ పవన్ కళ్యాణ్ నా దృష్టిలో, బికాస్ ఇట్ ఇస్ పవన్ కళ్యాణ్ త్రూ అండ్ త్రూ. హీల్ జస్ట్ డూ థింగ్స్ నైస్లీ కదా. లైక్ యూ ఓంట్, ఐ డింట్ ఫైండ్ గుడుంబ శంకర్ క్రింజ్. Okay. Sardar Gabbar Singh నాకు ఫుల్ క్రింజ్ అనిపించింది. I have not watched the Sardar. I don't know. What but yeah, thoroughly enjoyed Kalyan Babu. Kalyan Babu. Massive Gabbar respect. Glass also. Yeah, so Gabbar Singh, please vote 32 people. Please vote guys, please vote for fan, please vote for should we cycle. Get cancelled like with them, please vote for this one. If you have 3 votes, use all. May the best man win. Yeah, may the best man win. And yeah, so Gabbar Singh, why it worked? Because of his charisma. Charisma through and through, like అప్పుడు దాకా లైక్ ఎవ్రీవన్ కెప్ట్ సేయింగ్ శృతి హాసన్ అంటే ఐరన్ లెగ్ అన్ని సినిమాలంటే పట్టే. గబ్బర్ సింగ్ లైక్ ఇఫ్ యూ లుక్ ఎట్ గబ్బర్ సింగ్ అండ్ ఏంటి దబంగ్ సినిమా లైక్ వెరీ క్లియర్ దే ఫీల్ డయామెట్రికలీ ఆపోజిట్. అసలు మొత్తం దే లుక్స్ లైక్ ఎ కంప్లీట్లీ న్యూ ఫిల్మ్. సో well made remake under so it's a well this made like you Harishankar did adhe kada life adapted it well and that was a peak of Harishankar anpichin dan tarvata Harishankar toppled down na koncham merapakai tarvata this Gabbar Singh only merapakai is also directed by him only
గబ్బర్ సింగ్ బయటకు సినిమా థియేటర్ బయటకు వచ్చిన తర్వాత ఎవ్రీబడి వాస్ టాకింగ్ అబౌట్ అంతాక్షరి సీన్. ఓకే, హూ ఎవర్ రోడ్ దట్ సీన్, దట్ ఎంటైర్ సీన్ వర్క్డ్ సో లైక్ స్పూఫ్ ఆర్ వాట్ ఎవర్, ఇట్ వర్క్డ్ వెరీ నైస్లీ బికాస్ పవన్ కళ్యాణ్ ముందు ఒకడు రాజశేఖర్ ఇమిటేట్ చేస్తాడు, అండ్ అగైన్ పవన్ కళ్యాణ్ ఇమిటేట్స్ దట్ గై, లైక్ ఏం చేస్తారు ఏం చేస్తారు, దట్ ఐ నెవర్ ఎక్స్పెక్టెడ్, విచ్ ఇస్ అ వెరీ డిఫరెంట్ కైండ్ ఆఫ్ అ కామెడీ ఓన్లీ ఫర్ మీ ఇన్ తెలుగు కామెడీ, లైక్ తెలుగు సినిమాల్లోని అలాంటి కామెడీ బిఫోర్, లైక్ చిరంజీవి ముందు చిరంజీవిని ఎవరైనా ఇమిటేట్ చేశారా, బాలకృష్ణ ముందు బాలకృష్ణ ఎవరైనా ఇమిటేట్ చేశారా? I heard it in like rivalry thing only, gaani ila comedy dantlo yeah edo undi story something like someone criticized something, naaku back story teliyadu but I am sure so Pawan Kalyan fans were having a riot. What are rose, rose, like you like tammudu tammudu all because yeah, old old Pawan Kalyan movies are all good. All yeah. good because he loved, he used to do comedy and it is not forced comedy. Comedy kosam chesina characters kaadu. The comedy happened in between Pawan Kalyan friends and along with him in it. But Pawan Kalyan as a character is larger than life. It happened from Kushi Ankunta. Badrilo, it is not larger than life because Ali Gani, there are other people who made like fun along with Pawan Kalyan. కామెడీని ఎంత బోరింగ్గా మనమే మాట్లాడతాము, పర్వాలేదు నాకు ఇబ్బంది లేదు, పీపుల్ హూ వాంట్ టు వాచ్ సినిమాలు చూస్తారు పర్వాలేదు. ఐ థింక్ వి షుడ్ గివ్ రికమెండేషన్స్ లైక్ ద గుడ్ కామెడీ మూవీస్, గుడ్ కామెడీ మూవీస్ లైక్ లెట్స్ డివైడ్ దిస్ ఇంటూ 2000 పోస్ట్ 2010స్ 2000స్ అండ్ 90స్ అండ్ దెన్ 80స్ ఆర్ 70స్ వాట్ ఎవర్. సో 2010 పోస్ట్ అంటే వాట్ ఆల్ మూవీస్ గూగుల్ విల్ సో వాట్ ఎవర్ యు రిమెంబర్ లైక్ టెన్త్ క్లాస్ తర్వాత, మేబీ టెన్త్ క్లాస్ తర్వాత ఇఫ్ మై టెన్త్ క్లాస్ స్టార్టెడ్ ఎండెడ్ విత్ జగడం. ఓ జగడం మూవీ ఐ సా, యు లైక్డ్ జగడం? యా యా యా, సుకుమార్ ఇస్ వన్ ఆఫ్ ద ఫైనెస్ట్ రైటింగ్ నోట్ లైక్ ద అండర్ టోన్ ఆఫ్ ఇట్ ఇస్ లైక్ డోంట్ గెట్ ఇన్ టు అ గ్యాంగ్స్టర్ థింగ్ ఆర్ ఎనీథింగ్. ఆ సినిమా సుకుమార్ లవ్స్ దట్ ఐ లైక్ ద మూవీ, వన్ ఆఫ్ మై ఫేవరెట్ మూవీస్. సో అది కాకుండా దాని తర్వాత వచ్చిన సినిమాలన్నీ లైక్ చిరుత ఆల్ దీస్ థింగ్స్ దేర్. చిరుతలో ద క్యారెక్టర్ ఇస్ అగైన్ లైక్ హీఈస్ వెరీ స్టోయిక్, రామ్ చరణ్ ఇస్ వెరీ స్టోయిక్, హీరోయిన్ మేక్స్ ఆల్ ద ఫన్. హీరో నుంచి జోక్స్ ఏమి ఉండవు ఎక్కువ, లైక్ ఇట్స్ మోర్ బీచ్ లో ఉంటుంది, లైక్ వెన్ దే గెట్ స్టాండర్డ్ ఆన్ ఐలాండ్ ఇద్దరు అక్కడ కొంచెం కామెడీ ఉంటుంది, వేర్ హీరో హీరోయిన్ ఫన్, సమ్ డబుల్ మీనింగ్ జోక్స్ అండ్ ఆల్, అండ్ షీ విల్ బి లిటిల్ బ్రాడీ, కొంచెం బ్రాటిష్ యాక్ట్ చేసినప్పుడు కొడతాడు ఒకటి, అది ఏడ్చినప్పుడు ఆబ్వియస్లీ నవ్వు వస్తుంది, విచ్ ఇస్ పూరి జగన్నాథ్ రైటింగ్. ఓకే, యు కాంట్ సే ఎనీథింగ్. యా ఇడియట్, ఇడియట్ నా, ఇడియట్ ఇస్ అ గుడ్ మూవీ. నో ఇడియట్, ద ఫార్ములా వర్క్స్ ఫ్రమ్ దేర్ ఇట్స్ ఇడియట్, వెరీ నైస్, ఐ లవ్డ్ ఇడియట్, మంచి సినిమా. సో 2010 తర్వాత ఐ థింక్ వర్షం వాజ్ వన్ ఆఫ్ ద గుడ్ మూవీస్, బట్ దేర్ ఇస్ నో కామెడీ వర్షంలో. అగైన్ సునీల్ ట్రాక్ ఇస్ డిఫరెంట్, సునీల్ అండ్ ప్రకాష్ రాజ్. రేసుగురం యు లైక్ ద రేసుగురం కామెడీ, రైట్ యాస్ ఫక్. యా యా, ఏంటి సినిమా థియేటర్ ఇరప్టెడ్ దట్ హోల్ సెకండ్ హాఫ్ లో, సెకండ్ హాఫ్ డల్ అప్పుడు దాకా, బికాజ్ ఇంటర్వెల్ హ్యాడ్ ఎ బిగ్ బ్యాంగ్ కదా. యా, అంటే బై దట్ టైమ్ బ్రహ్మానందం కమ్స్ ఇన్, ఇట్ వాస్ ఆల్ డన్, యువర్ దేవుడా దేవుడా అన్న దానికి యువర్ ఇట్స్ లైక్ టూ మచ్ డన్, లైక్ యువర్ నాట్ లాఫింగ్ అట్ ఇట్. నాకు by the time Brahmanandam came, that Devuda dialogue was not so funny anymore, like okay starting la anna rendu saal anna moodu saal anna cinema anda akkada overpower aipothundi. Yeah, yeah, but andulo kuda he gave like Surendra Reddy's thing is he gave characterizations for everybody andulo. Allu Arjun is very outspoken and everything, and he is very massy. Shruti Hasan full dud undu tarvata second half lo. Yeah, I like that, that whole thing. But Prakash Raj is again given character like slow types. Yeah, even Prakash Raj in Resgurum is hilarious. Hilarious. Like, I like Prakash Raj's comedy acting is good, dude. Prakash good. Raj is top notch abba, like em chesina gaani Prakash Raj. Raviteja, which movie is because one of the finest comedic actors, comedic like comic timing on actors, Raviteja. Vikramarkudu, idiot, you can take all names, Mirapakai, Amma Nana Tamilamai, all these things. Amma Nana, obviously Kick
Kick is also next level, but it's like Surinder Reddy. People like Kick, but I find Kick a little cringe. Ippudu, not then. Now it is over the top acting. But when it released, it made sense. Next, Kikki Navugo, my mother. Hello, all that. My father loved one scene, which is that andaru gundlu kottukoni vastaru kada. That scene my father loved very much. But Kick worked for a Kick very has different a very reason. Good, no? His rewatch value. Which one? YouTube videos lo nu poi Ravi Teja Brahmanandam comedy is a thing. Like you want to deliberately watch Ravi Teja and Brahmanandam together Venky, on screen. Venky first. Venky. Kick ఒకటి ఉంది, తర్వాత దుబాయ్ సీను, యు హావ్ కృష్ణ, యు హావ్ కృష్ణ, యా కృష్ణ లైక్ దట్ ఎంటైర్ థింగ్. ఇంకా ఇంకేమున్నాయి? కృష్ణ ఇంకా చాలా. దరువు, దరువు ఐ డి నాట్ వాచ్. దరువు యు డిడ్ వాచ్? దరువు ఇస్ వేర్ తాప్సీ పన్ను. తాప్సీ పన్ను, బట్ దాంట్లో దేర్ ఇస్ ఎ సీన్ ఏంటంటే హిస్ డాన్సర్ ఆర్ సంథింగ్. డాన్సర్. సో కృష్ణ రవితేజ బ్రహ్మానందం అండ్ వెనల్ కిషోర్ వీళ్ళు ముగ్గురు సీన్ ఉంటుంది ఒకటి. ఓకే, సో వాణ్ణి ఏడిపిద్దామని చెప్పి బ్రహ్మానందం బట్టలన్నీ దింపేస్తూ ఉంటాడు. సో దే ఆర్ ప్లానింగ్ వేరే అమ్మాయిని ఏదో సమ్ రేప్ చేసే సీను అలాగేదో ఉంటుంది. ఇట్స్ వెరీ డార్క్ హ్యూమర్. ఓకే, అండ్ it's made so well that you laugh end at it. Laughing. You start laughing at it. Ante it's a rape joke, man. No. But like it is blended so well that you don't feel awkward laughing at it. Okay. So in yesterday ante like Brahmanandam is made to wear those clothes. And Ravi evaru Venal Kishore is dressed as a lady. So nu వాడు తోస్తాడు అన్నాడు, బ్రహ్మానందం తోస్తే పూల మీద పడి చచ్చిపోయిందని చెప్తాడు. సో దట్ హోల్ గ్యాగ్ ఇస్ పూల మీద కూడా చచ్చిపోతారా జనాలు అంటే బ్రహ్మరామ బ్రహ్మరామ అని వాడు ఫస్ట్ టైమ్ రేప్ చేస్తా అని వెనకాల పడుతుంటాడు అనమాట హూ రవితేజ. అండ్ వెనల్ కిషోర్ స్టాండింగ్ బిహైండ్ బ్రహ్మానందం అండ్ ఆగవే అని చెప్పి బ్రహ్మానందం బట్టలని చింపేస్తుంటాడు. సో that whole scene is dark, but you are throughout laughing. Like it's a See all these movies, Brahmanandam and Raviteja, they have one nice chemistry. Like I loved Venky ipudiki one of the finest movies. Like train scene everybody remembers. Okay, train scene అది కూడా అగైన్ కామెడీ. ఆల్ త్రీ గుడ్ యాక్టర్స్, వేణుమాధవ్, ఏవిఎస్ బ్రహ్మానందం అండ్ రవితేజ. అండ్ ఇట్స్ నాట్ ఓవర్ ద టాప్ యాక్టింగ్, వెరీ సటిల్, వెరీ స్లో. ఎవరెవరికి ఎంత దాంట్లో వేణుమాధవ్ లక్షణ లెవెల్. అదే వాళ్ళ క్యారెక్టర్ ఎంత లెంత్ ఉండాలో అంతే లెంత్కి దే విల్ టాక్. ఇంకా దుబాయ్ సీన్ ఈజ్ ఆల్సో వన్ గుడ్ మూవీస్. ఎవరికి తెలుసు రా, ఎవరికి తెలుసు నిప్పు నాగరాజు, దట్ క్యారెక్టర్స్ ఆర్ గుడ్. ఇంకోటి ఏదో ఉంటుంది మిరపకాయ, బ్రహ్మాజీ డజ్, బ్రహ్మాజీ అండ్ రవితేజ. అండ్ టాకింగ్ అబౌట్ 2010 మూవీస్, ఆల్ త్రివిక్రమ్ మూవీస్ టిల్ జులై అత్తారెండి దారది. అత్తారెండి దారది ఐ థింక్ ఎట్ దట్ టైమ్ ఐ ఫెల్ట్ బ్రహ్మి వాజ్ ఓవర్ డన్. అంటే ఇంకా కొట్టడం మొదలెట్టేసాడు అక్కడ బ్రహ్మానందాన్ని, కొట్టడం మొదలెట్టేసి లైక్ అత్తారింటి దారిది టెక్స్ట్ బుక్ టైప్ కాస్టింగ్ ఆఫ్ బ్రహ్మానందం. అది కూడా వెనవర్ బ్రహ్మానందం చార్జెస్ అవర్లీ, ఇంకా అలాంటివి వస్తే మరి ఇంకా తీసుకొచ్చి కొడతా కొడతా అని ఒకసారి బెల్ట్ తో కొడతాడు, ఒకసారి కర్రతో కొడతాడు. అందులో కూడా బ్రహ్మానందం ఎంట్రీ ఓన్లీ ఇట్ విల్ బి లైక్ అత్తారింటికి దారేది కామెడీ డెంట్ వర్క్ ఫర్ మీ ఆనెస్ట్లీ. లైక్ అందులో మోస్ట్లీ నవ్ ఐ థింక్ రెట్రోస్పెక్ట్ లైఫ్ ఐ థింక్ అంత వర్కౌట్ అవ్వదు, బికాస్ అప్పటికే అయిపోయింది అనుకుంటా. లైక్ త్రివిక్రమ్ ఈజ్ లైక్ డన్, వీ నో వాట్ ఈస్ కమింగ్ నెక్స్ట్, బికాస్ దట్ థింగ్ హ్యాస్ బీన్ రెప్లికేటెడ్ సో మెనీ టైమ్స్ బై ఇన్ డిఫరెంట్ మూవీస్ ఆల్సో. డైరెక్టర్ శ్రీనివాస్, శ్రీను వైట్ల హాస్ డన్ దట్ సో మెనీ టైమ్స్. ఐ డోంట్ నో వై శ్రీను వైట్ల వెంట
లాస్ట్ మాస్టర్ డాన్ బాస్కో హీ మేడ్ విత్ రవితేజ రవితేజ ఇలియానా శ్రీను వైట్ల కాంబినేషన్ వర్క్అవుట్ అవ్వలే ఇంకా ఏంటది డాన్ బాస్కో డాన్ బాస్కో ఆర్ సంథింగ్ డీతోనే ఉంటుంది డిఫరెంట్ మూవీ రవితేజ్ వీళ్ళందరూ తీసారు సినిమా అమర్ అక్బర్ ఆంథనీ టైప్ లో ఉంటుంది రవితేజ్ ప్లేస్ డిఫరెంట్ క్యారెక్టర్స్ అందులో శ్రీను వైట్ల హ్యాస్ టు రీఇన్వెంట్ హిమ్సెల్ఫ్ లేకపోతే లైక్ హిస్ బికమ్ విక్టిమ్ ఆఫ్ హిస్ ఓన్ సక్సెస్ అంతే అంతే అదే ఫార్ములా తీసుకొచ్చి మాటమాటికి అదే దూకుడు అదే ఆకడు అదే సేమ్ టైమ్ లో లైక్ మహేష్ బాబు డూయింగ్ సేమ్ మూవీ లాగా ఇది అంతే కింగ్ వర్క్స్ బికాజ్ కింగ్ వర్క్స్ కింగ్ ఇస్ నైస్ బికాజ్ యాంగిల్ డిఫరెంట్ ఉంటది అండ్ శ్రీహరి శ్రీహరితో కామెడీ చేయించడం అది హైలైట్ అసలు శ్రీహరితో కామెడీ అండ్ శ్రీహరి డస్ అ వెరీ గుడ్ జాబ్ అన్నట్టు అండ్ అందులో కూడా క్యారెక్టర్స్ డిఫరెంట్ శ్రీహరి ఇస్ అ పెయింటర్ అందులో ఇమాజిన్ శ్రీహరి పెయింటింగ్ అండ్ ఈడు భరత్ చిన్న వెల్కమ్ నుంచి బట్ స్టిల్ లైక్ ఇట్ వర్క్స్ ఫర్ దట్ ఫిల్మ్ అండ్ ఈవెన్ డి ఐ రియల్లీ లవ్ డి ఇస్ గుడ్ డి బెస్ట్ మూవీ చారి గారు లైక్ వెనెవర్ హి బికమ్స్ ఆ క్యారెక్టర్ బ్రహ్మానందం హీ నెయిల్స్ ఇట్ వన్ మోర్ క్యారెక్టర్ అదర్స్ లో కూడా హీఈస్ బట్టు నాకు పెద్ద కనెక్ట్ కాదు యాక్చువల్లీ అదూర్స్ బట్ ఐ లైక్ అదూర్స్ బాగుంది అదూర్స్ కి ఉన్న ఫ్యాన్స్ అంటే చారి గారు బట్టు గారు బట్ అన్నిటికన్నా బెటర్ రిటర్న్ క్యారెక్టర్ అయితే అతడులోనే ఉంటుంది బ్రహ్మానందంకి అతడు ద లేజీ హస్బెండ్ హిల్ కమ్ ఎంట్రీ ఎంట్రీలోనే డైలాగ్ ఉంటుంది బ్రహ్మానందం ఇలా వస్తూ ఉంటాడు కార్లో దిగుతాడు సార్ ఇంకో 50 ఇవ్వండి ఎక్స్ట్రా వెనక ఒంటరికి వెళ్ళాలి అంటాడు బ్రహ్మానందం వితౌట్ స్కిప్పింగ్ బీట్ ఒక్క బీట్ కూడా ఒంటరి కిందకి వెళ్ళడం 15 రోజులు ఇద్దరం కలిసి వెళ్దాం అంటాడు నైస్ కంప్లీట్ ద 2010s అండ్ దెన్ స్విచ్ టు 2007 లైక్ 2010 నుంచే కదా 2010 మనం మిక్స్ కొట్టేసాం మొత్తం మెల్లమెల్లగా మాట్లాడదాం గ్రోయింగ్ అప్ వి రిమెంబర్ దోస్ స్కూల్ డేస్ లో ఉన్న హ్యూమర్ ఏదైతే చూసామో ఐ థింక్ దట్స్ వాట్ వి రిమెంబర్ ద మోస్ట్ అంటే యు స్టాప్ వాచింగ్ ఆఫ్టర్ అ పీరియడ్ ఆఫ్ టైం టెన్త్ తర్వాత కొంచెం స్కిప్ అవుతుంది దేర్ ఇస్ అ డిప్ ఆఫ్ వాచింగ్ మూవీస్ బికాజ్ యు గో టు ఇంట్రెస్ట్ రీచ్ అయితే నారాయణ వాళ్ళ సినిమాలు చూడను ఇట్లు శ్రావణి సర్వమనోని అవును వాళ్ళిద్దరు ఇష్టపడ్డారు రవితేజ మూవీ ఓకే ఐ నో దట్ దట్స్ ఎ క్రేజీ యా కబడ్డీ కబడ్డీ ఆల్ దోస్ మూవీస్ సో అమేజింగ్ మూవీ కామెడీ రైటింగ్ లో దాంట్లో ఉన్న కేవాస్ ఎక్కడ ఉండదు అంతే కదా ద క్యారెక్టరిజం యా మానరిజం హి నెయిల్డ్ మానరిజం లైక్ ఐ థింక్ ఇట్ బికేమ్ ఎ జానర్ ఆఫ్టర్ అవును వాళ్ళిద్దరు ఇష్టపడ్డారు లైక్ నేను ఒప్పుకోను దట్ హోల్ గ్యాగ్ ఇస్ హిలేరియస్ అన్ఫార్చునేట్లీ దట్ యాక్టర్ డైడ్ Yeah. Honey, that is a very good movie. Like, you'll not get bored with that movie. Last ending lo boring undi. Yeah. But rest of the entire movie is just on comedy and puns. If you look at Krishna sketches. Bhagwan holds the movie. Yeah, sketches. Sketch, all the sketches. Sketch videos yeah. Untadi. Yeah, like, yeah, they're whole, all sketches only. Mana MS Narayana bits are all like sketches super only. Exaggerated. Like. Exaggerated. The pun gurin cheddadu. Yeah. He'll get killed and all. But nice, nice sketches are only. కృష్ణ భగవాన్ ఇన్ మై పాడ్కాస్ట్ లైక్ ఐల్ సూన్ స్టార్ట్ అ పాడ్కాస్ట్ వెరీ సూన్ అప్పుడు ఐ వాంట్ లైక్ కృష్ణ భగవాన్ ఇస్ వన్ ఆఫ్ మై టాప్ గెస్ట్ లిస్ట్ లో ఉన్న విష్ లిస్ట్ లో ఉన్న టాప్ గెస్ట్ అన్నమాట బట్ కృష్ణ భగవాన్ హ్యాస్ దిస్ వెరీ యూనిక్ డెలివరీ నోబడి కెన్ పుల్ ఇట్ ఆఫ్ ఇఫ్ యు లుక్ ఎట్ హిస్ ఫస్ట్ ఫిల్మ్ విచ్ ఇస్ ఆల్సో మై ఫేవరెట్ ఫిల్మ్ వన్ ఆఫ్ ద ఫేవరెట్ ఫిల్మ్స్ విచ్ ఇస్ ఏప్రిల్ ఒకటి విడుదల
పోలర్ ఆపోజిట్ క్యారెక్టర్ లైక్ డజంట్ ఈవెన్ లుక్ లైక్ అ కామెడియన్ అట్ ఆల్ లైక్ ఫుల్ హీరో సంబడీస్ అన్నయ్య హీల్ ప్లే యా ఓకే విల్ టాక్ అబౌట్ దట్ ఫిల్మ్ లేటర్ బట్ లైక్ ఐ లవ్ కృష్ణ భగవాన్ సో మచ్ దట్ బట్ ఆఫ్ లేట్ హి ఇస్ నాట్ డూయింగ్ ఎనీథింగ్ నో లైక్ కృష్ణ భగవాన్ ఐ థింక్ హి ఇస్ డెలిబరేట్లీ నాట్ డూయింగ్ ఇట్ ఆర్ సంథింగ్ బట్ కృష్ణ భగవాన్ అండ్ అల్లరి నరేష్ మూవీస్ లైక్ త్రూ అవుట్ ఐ థింక్ వి షుడ్ నౌ షిఫ్ట్ టు 2000s వెన్ అల్లరి నరేష్ ఐ థింక్ హ్యాండ్స్ డౌన్ వాస్ పీక్ సుడిగాడు ఇస్ ద పీక్ సుడిగాడు కేమ్ లేటర్ లైక్ ఐ వాస్ అ ఫ్యాన్ ఆఫ్ హిమ్ మచ్ బిఫోర్ సుడిగాడు లైక్ ఐ ఇంటర్నెట్ లో నుంచి ఐ యూస్ టు టారెంట్ ఆల్ ఆఫ్ హిస్ మూవీస్ ఓన్లీ హిస్ మూవీస్ ఓన్లీ పర్సన్ హూ డౌన్లోడెడ్ కితకిదలు ఓన్లీ అల్లరి నరేష్ మూవీస్ చూసేవాడిని all of his movies abba kattikanta rao shima shastri inkenti kitakitulu obviously and, allari is also right to a next level allari is on allari is so politically incorrect asalu politically incorrect cringe anustadu gaani like exaggerated exaggerated because that so is directed nice. By ravi right navi who is it no his father only anukunta no kada aha ravi only ravi babu yeah okay. yeah ravi babu and the jokes in it are so sexual than inka sexual kuda kada it's directly body shaming rindi allari allari there's one more movie yeah. you know rin soap iskona astada ba there's a joke about bras and all mattam cinema mattam allari allari lo mottam it's about chest hair you cannot exaggerate more than that like and no actor can do also yeah, like no. and that too Naresh's first movie lo like the experimental comedy that high on like gags in the gaggy movie nobody you can't watch it with your parents but if you are watching it alone with your friends it's a riot movie nice అల్లరి తర్వాత హి మేడ్ లాట్ ఆఫ్ అదర్ మూవీస్ ఆల్సో నో లైక్ బ్లేడ్ బాబ్జీ కత్తికాంతారావు వన్ మధ్యలో హీ మేడ్ ఫిట్టింగ్ మాస్టర్ అని ఒక మూవీ చేశాడు ఫిట్టింగ్ మాస్టర్ ఇస్ లైక్ లిటిల్ డార్క్ ఆల్సో కన్సిస్టెన్సీ లైక్ మిగతా వాళ్ళకి ఉన్న మిగతా వాళ్ళందరూ ఏంటి హీరోయిజం కోసమో లైక్ యు ఆర్ ట్రైయింగ్ టు బిల్డ్ అప్ దిస్ క్యారెక్టర్ లైక్ అల్లరి నరేష్ ఇస్ నాట్ దట్ లైక్ హీస్ జస్ట్ వన్ ఆఫ్ ద క్యారెక్టర్స్ ఇన్ దట్ హోల్ విలేజ్ బెండపర ఆర్ఎంపి బెండపర ఆర్ఎంపి వన్ ఆఫ్ ద నైస్ మూవీస్ లైక్ మిగతా క్యారెక్టర్స్ అందరికి వెయిట్ ఉంటుంది వాళ్ళకి స్క్రీన్ టైమ్ ఉంటుంది వాళ్ళకి డైలాగ్స్ ఉంటాయి లైక్ everyone is funny in that film along with Allari Naresh Ahuti Prasad and Ahuti Prasad is like that lazy guy teeskura adisura like I liked that and Ahuti Prasad is also crazy where did like Allari Naresh the I put a Gamyam kuda vachindi yeah Gamyam was Gamyam Gali Srinu which is like not one nice character adi kuda produced by this guy no good are forgetting his name krish director krish director yeah producer also krish oh, no? yeah they wasn't that his first film yeah it's his first movie krish production ani ale he wanted to deliberately change that angle of mass action jada one but krish any movies krish is one of the classy directors classy directors chadukunnadu kada yes it comes down to that yeah dude the moment any ippudu all the people who want to go into movies are either did engineering or anything they will do assistant for a director who didn't even pass like 8th class or 9th class dude I think that is changing now ippudu ippudu andaru like the Vivek Atreya all these people Vivek Atreya is a music director kada kaadu bro acha Vivek Atreya Vivek Sagar is the music director sorry forgot Vivek Atreya is that brochevaravaru right that's a nice movie dude and Ante Sundaraniki is one of the Telugu's finest classy and I like how the love story is written in Ante Sundaraniki no forced love creepiness enkadali hero enkal padi and chair lagi single lagi nani charisma works one nice and nani is also one good actor forgetting nani astajamma oh yeah dude 2000 we have to talk about nani nani comedy it will be a big podcast has a different comedy genre like migitha heroism heroism kaadu kada adi heroes doing comedy is always extravagant ante nu kaleja chusina gaani lakapothe chiranjeevi lo jay chiranjeevi or like even nani is little self deprecating kada yeah konjam self deprecating kuda untadi and self aware kuda untadi so
Like Nani, whenever he says Indi, he'll just turn, no? Yeah. That is good. Nani has a very Indi, not over the top, like very subtle very comedy. Over the top. Subtle kuda kaadu, like Krishna gadi veera prema kaadu. Yeah. That movie is one nice movie, dude. Like Anlo, he talks to kids and makes fun. Like, yeah. Like imagine the kind of effort you need to pull the timing with a kid. Yeah, yeah. Nice movie. Krishna gadi veera prema kaadu. And even Pilla Jamindar, I think. Oh, dude. Pilla Jamindar, finest. 2000s, ante Pilla Jamindar used to be my favorite. Till now, even now. Because whenever you travel in bus, and ippudu bus lo cinema play chestunnaru ledhu telledu gaani. But adaithe full Pilla Jamindar workout. Pilla Jamindar has such a... And dantlo writing abba. Like simple. So, that whole... Battle esthe gaani nu rich kada. That is one nice. Dantlo chinna chinna jokes untayi. Which are so well written. Yeah. And NCC లో పరిగెడుతుంటే జీడిపప్పు వచ్చింది. జీడిపప్పు అందరు చూసుంటారు. జీడిపప్పు అంతా కూడా అంటే నాని ఫస్ట్ మూవీ అష్టచమ్మ, సెకండ్ అలా మొదలైంది కూడా ఇస్ గుడ్. అలా మొదలైంది అగైన్ నందిని రెడ్డి. నందిని రెడ్డి అది లాస్ట్ లో వర్కౌట్ అవుతుంది. లైక్ లాస్ట్ లో ఇట్ ఇస్ వెరీ భాగవత్ రమేష్ వెళ్ళక అమ్మ కిడ్నాప్ దట్ ఎంటైర్ సీన్. లైక్ వై డూ పీపుల్ లైక్ డ్రంకన్ హ్యూమర్ వెన్ ఇట్ ఇస్ డన్ రైట్. So you can exaggerate kada drunken humor lo you can exaggerate. There's and no justify justify just because he's drunk he can say anything he wants and like he can be anyone he so wants. So talking about before 2010 so Kushi lo drunk humor untadi. Yeah, okay. Kushi ah sorry Jalsa Kushi also Kushi lo untadi where the Ali Pawan Kalyan nidra kalisi kuchoni that entire scene poster jumpa scene one nice scene Pawan Kalyan kudumba sathi that scene is good and even Jalsa lo kuda alanti scene out untadi. Yeah. That is great humor, dude. Pawan Kalyan did a very good job in those two movies. Little bit about Pawan Kalyan gaani nice like aa poster jumpa scene lo just Pawan Kalyan doing this and this. Nice place but then chot ledhu justification that whole justification irpu orange color lo yeah. Chinna romantic color like yeah dude matham cinema lo like he last lo kuda Pawan Kalyan makes humor kada. Yeah. He'll talk to Gudumba Sati kavachu Takkula Sati kavachu I don't care I'm Siddha Siddhartha Roy. Kushi it is one kind of heroism with comedy. Yeah, he'll make comedy also there like koncham fun untadi charismatic comedy. Yeah, who's that extra talking extrovert? About 2010 movies Shankar Dada MBBS pre-2010s adhe 2000s adhe from 2000 to 2010 we can talk. Yeah, okay. So Shankar Dada MBBS one of the finest remakes lo kuda one of the well made remakes man in Telugu context ki something which he cannot say anymore. No, he can't say. Unfortunately we are recording it on next day of Bola Shankar release. Dude, what the fuck is Meher Ramesh? We can have shit on Meher Ramesh and get away endukante ఫ్యాన్స్ కూడా తింటున్నారు. దొరికితే కొట్టారు ఇప్పుడు అన్ని. అరే నువ్వు అసలు ఎందుకు అసలు ఎవడిచ్చింటాడు ఐడియా? లైక్ ఐ వాంట్ టు నో హూ గేవ్ ద ఐడియా. నో హీ హాస్ బీన్ పర్సిస్టెంట్లీ సేయింగ్ అరే అన్నయ్యతో సినిమా తీస్తాను అంటే వేదాలం సినిమా అందరు చూసారు కానీ నేను వేదాలం లైన్ టు లైన్ కాదు నేను మార్చేశాను. నేను మార్చి కొత్త స్టోరీ లాగా చేశాను దాన్ని. కాబట్టి బాస్ గారి కోసం I really don't see my one thing is if a person oka cinema teesin tarvata rendodi flop ichadu ante moodo daniki at least aalochinchali idu rendodi shakti tarvata teesin biggest dud is this one shadow venkatesh tho. Yeah, okay. Venkatesh ayipoyin tarvata nobody gave him movies only. Last vachindi ippudu. Yes. What are we talking? Shankar Dada. Shankar Dada. Shankar Dada MBBS did not work in bits and pieces. The entire movie worked from the get-go. No complaint at all. Shankar Dada MBBS, no?
శ్రీకాంత్ క్యారెక్టర్ అండ్ ఎంటైర్ హాస్పిటల్ సెట్ అండ్ చిరంజీవి టైమింగ్. చిరంజీవి టైమింగ్ లైక్ అదే ద హోల్ డిఫరెన్స్ బిట్వీన్ మున్నాభాయి ఎంబీబీఎస్ అండ్ శంకర్ ఎంబీబీఎస్ ఈజ్ చిరంజీవి. లైక్ హీ లిటరలీ క్యారీస్ దట్ ఫిల్మ్. ఆ కరిజ్మా లైక్ సంజీత్ అండ్ అది వెరీ డల్ క్యారెక్టర్ దాంట్లో చూస్తే శంకర్ దాదా ఎంబీబీఎస్ లో హీస్ లిటిల్ సెల్ఫ్ అవేర్ ఆల్సో కదా. అన్నా మీరు ఎంత ఉండి స్టూడెంట్ అన్నప్పుడు పీపుల్ విల్ బి లైక్ లిటిల్ టేకెన్ బ్యాక్ సో హీల్ ఎక్నాలెడ్జ్ ఇట్. సోనాలి బింద్రేతో పాటు ఫస్ట్ మీటింగ్లో సెక్షన్ 1 ఫస్ట్ ఇయర్ ఎక్కడ ఉంది అంటే మీరు ఏ డాక్టర్ అంటే స్టూడెంట్ అండి. నువ్వు స్టూడెంట్ అని అడుగుతుంది చిరంజీవి విల్ బి లిటిల్ టేకెన్ బ్యాక్ అండ్ ద మూమెంట్ చిరంజీవి కొంచెం క్లాస్ రూమ్లోకి వెళ్ళగానే అందరూ నించుని పోతారు కదా బ్యాక్గ్రౌండ్ మ్యూజిక్ దేవిశ్రీ కదా. అంటే కామెడీ రైటింగ్ లోకి వెళ్ళిన తర్వాత నౌ ఐ థింక్ ఐ స్టార్టెడ్ నోటీసింగ్ ఆల్ దోస్ అరే ఎక్కడెక్కడ వాళ్ళు సౌండ్స్ వాడుతున్నారు మన దాంట్లో సౌండ్ యూజ్ చేసేది కూడా ఎగ్జాజరేట్ చేయడానికే కదా సీన్ ఇంకొంచెం ఎగ్జాజరేట్ చేయడానికి జస్ట్ రిమూవ్ సౌండ్ హాఫ్ ఆఫ్ మ్యూట్ లో కొన్ని సినిమాలు చూస్తే రెడీ ఇస్ అ గుడ్ మూవీ. రెడీలో కూడా ఇట్స్ ఆల్ అబౌట్ క్యారెక్టర్స్ ఓన్లీ నో రెడీలో వెల్ మేడ్ మూవీ. శ్రీనివైట్ల కదా రెడీ శ్రీనివైట్ల రెడీ రెడీ రెడీలో యు లైక్ రామ్స్ కామెడీ లైక్ డిడ్ రామ్ డూ కామెడీ అనే రామ్స్ రాండమ్నెస్ ఇస్ వాట్ ఇస్ అట్రాక్టివ్ ఇన్ దట్ ఫిల్మ్. దాంట్లో ఎందులో చేశాడు కామెడీ ఐ వాంట్ టు నో విచ్ మూవీ హీ డిడ్ కామెడీ. ఇస్మార్ట్ శంకర్ లో కొంచెం ఉంటుంది. ఇస్మార్ట్ శంకర్ ఐ నాట్ వాచ్ నాట్ వాచ్ it's good if you remove lot of Puri Jagannath's cocaine improvement. Achha. they made one rape scene in it. They made that fun. Okay, achha. Fun kuda kada. Like, but is it funny? Like, you're... Funny kada. I think, enti Daruvulo unna joke is some of darkest jokes well made. Ante, you are never shamed about... laughing at the joke and like you are laughing at something so shitty you don't even realize it. I like money like dark movies annapudu I wanted to bring that segue etla iskoddam ani I was trying to I think most recent ante I have not seen that film entirely but those scenes ante Brahmanandam garni interview chesinappudu he said నాకు కెరియర్లో వచ్చిన రెస్పాన్సెస్లో ద బిగ్గెస్ట్ రెస్పాన్స్ హీ ఎవర్ గాట్ వాజ్ మనీ లైక్ ఏదో సమ్ హీ టాక్స్ అబౌట్ రాజమండ్రి థియేటర్లో ఏదో ఎక్కడో చూస్తారంట మనీ అండ్ దట్ ఈస్ ద ఓన్లీ ఫిల్మ్ వేర్ ఎవ్రీవన్ ఎల్స్ ఎంకరేజ్డ్ హిమ్ టు వాచ్ మీరు సార్ మీరు మీరు మీ సినిమా చూడండి ఈ సినిమా మీకు వచ్చే రెస్పాన్స్ హీ డిస్క్రైబ్స్ ఇట్ పీస్ బై పీస్ అండ్ just because Brahmanandam described it so much I went back and watched it and it's a hilarious just money one of the finest writings andlo kuda like money lo he is good dialogue undadu this is such a unique thing that like you are not using music you are not using dialogues you are not using extravagant scenes just deadpan ochi kurchuntadu like you are not reacting to anything like you are just frozen and ochi water postadu water posina scene ki pause chesi I not kidding I laughed at it for 10 minutes straight asalu water just water aim there is nothing on his face ante he is just shocked bomb pelindo edo avutadi anna bomb teeskelagantha manadu teeskelli padeddam ani cheppadu anamata they keep clicking on remote panyaadante appudu bomb vide chethlo pattukoni pothadu akkadu parigaddadu poyin tarvata it blasts off he's walking itla mellaga nadchukuntu he sits in a chair someone comes and pours water and expression water పోసిన తర్వాత అలాగే ఉంటాడు he'll just look at him and he comes back and money lo kuda he wants to become an actor or something kada yeah aro tanikala barni vachi he'll
గ్యాంగ్స్టర్ కాన్ బాయ్ కాన్తో పెట్టుకుంటే గేమ్ కాన్తో గేమ్స్ ఆడొద్దు అన్నాడు కదా. అంతా అయిపోయిన తర్వాత వన్ థింగ్ ఇస్ లైక్ బ్రహ్మానందం ఆడు ఆఫీస్కి వెళ్తాడు అనమాట. తనకెళ్ళవరణి ఆఫీస్కి వెళ్ళిన తర్వాత తనకెళ్ళవరణి ఎస్ వాట్ యూ వాంట్ అంటే బ్రహ్మానందం ఇంగ్లీష్ ఏంట్రా అంటున్నాడు. లైక్ దట్ ఈస్ వన్ ఆఫ్ ద ఫైనెస్ట్ లైక్ వెరీ లైక్ 3 seconds అయిపోయే సీన్ తెలుగు హిస్టరీ మొత్తంలో లైక్ ఆల్ ద మూవీస్లో ఐ లైక్ దట్ సీన్ ద గ్రేటెస్ట్ బికాస్ ఇంగ్లీష్ ఏంట్రా అనేది యూ విల్ టాక్ టు ఆల్ యువర్ ఫ్రెండ్స్ ఎవడైతే నీతో ఎప్పుడు తిరిగేవాడో సచ్ ఎన్ ఇంపాక్ట్ దట్ నార్మల్ మనం మాట్లాడుకునేప్పుడు కూడా రికాల్ వాల్యూ చాలా ఎక్కువ ఉంటుంది దానికి. అండ్ మూవీ మొత్తం అయిపోయిన తర్వాత బ్రహ్మానందం ఇస్ పుట్ ఇన్ అసైలం అనమాట, మెంటల్ హాస్పిటల్ పడేస్తారు. ఎవ్రీబడి వాంట్స్ టు బికమ్ అన్ యాక్టర్ లాగా అందరూ తిరుగుతుంటారు. బ్రహ్మానందం విల్ నాట్ డూ ఎనీ మ్యాడ్ యాక్టింగ్ అందులో, ఇలా కింద చూస్తాడు ఇలా పైకి ద మ్యూజిక్ దట్ ప్లేస్ ఆల్సో అండ్ అది కూడా వారే వారే దట్ హోల్ ఆ మ్యూజిక్ వింటేనే లైక్ యు ఆర్ అకస్టమ్డ్ టు లాఫింగ్ అట్ దట్ మ్యూజిక్. లాస్ట్ లో ఎక్కడ లైక్ జస్ట్ డెడ్ పాన్ ఎక్స్ప్రెషన్ లైక్ విచ్ ఇస్ సచ్ యాంటీ బ్రహ్మానందం. ఎవరీవన్ ఎల్స్ లైక్ టు ఈవెన్ గెట్ దట్ ఐడియా లైక్ ఐ థింక్ వాట్ కుడ్ హి హావ్ డన్ డిఫరెంట్లీ వాస్ పర్ఫెక్ట్లీ ఎగ్జిక్యూటెడ్ ఐ థింక్ ఆర్జీవీ. అందుకే లైక్ హిస్ టాప్డ్ ఎవ్రీవన్ బికాస్ హి గాట్ ద బెస్ట్ అవుట్ ఆఫ్ ఆల్ ద యాక్టర్స్ లైక్ జస్ట్ ఇమాజిన్ మేకింగ్ జేడి చక్రవర్తి వెరీ ఫన్నీ. ఓకే జేడి చక్రవర్తి వెరీ సీరియస్ యాక్టర్ బట్ హీ స్టిల్ ఆ మూవీస్లో ఫన్నీ ఉంటాడు. ఇంకేమన్నా మూవీస్ తెలుగు కామెడీ మనీ మనీ ఐ వాంటెడ్ టు టాక్ అబౌట్ గ్లాడ్ దట్ యు బ్రాట్ ఇట్ అప్ యా మనీ మనీ ఇస్ లైక్ ద నైసెస్ట్ మూవీ డుడ్ నైసెస్ట్ ఇన్ ద సెన్స్ లైక్ దేర్ ఇస్ నో ఫోర్స్డ్ హ్యూమర్ సినిమాయే కామెడీ సినిమా. ఓకే ద మూవీ కేమ్ ఇట్ నెవర్ ఫీల్స్ లైక్ ఎ కామెడీ సినిమా అసలు. Even that a chase sequence lo kuda vallu so the chaos edo some castle laga edo untadi okkallokku parigettu untaru adhe last ending chase the dead body gurinchi parigettu that whole scene reminds me of Jaane Bhi Do Yaaro type comedy scene lo untadi but and but Nellore Pedda Reddy one character you know which one Brahmanandam you know Nellore Pedda Reddy ha Nellore Pedda Reddy that is one nice oh, like cinema mathamlo adhe nadustu unda cinema matham anta adhe nadustadi. I think Mani Mani, Venkatesh movie or something. Achha. And expression. Or like, Brahmanandam has characters, no? Different characters, not one, two. And he has done so many films. Mm. So, like, it's natural that we are fanboying on Brahmanandam. Which other actors we have? Like, Dharma before Nani. I think we should talk about Athadu. Athadu, one full podcast we can do. అతడు బేసికలీ యు పుట్ ఇట్ ఆన్ మ్యూట్ స్టార్టింగ్ నుంచి ఎండింగ్ వరకు ఎవ్రీబడి నో ద డైలాగ్ ఆఫ్ ఎవ్రీ క్యారెక్టర్. అండ్ ఏం బాబు ఇప్పుడైనా రావడం లేదండి వచ్చి ఆల్రెడీ అరగంట అయింది అతడులో. హావ్ యు సీన్ ఎవ్రీ క్యారెక్టర్ హ్యాస్ అ కామెడీ గ్యాగ్. ఈవెన్ ఎవరు ప్రకాష్ రాజ్ హ్యాస్ అ కామెడీ గ్యాగ్ వాళ్ళు ఆ సీరియస్ సిచువేషన్ లో. అంతే కదా ఇట్స్ ద సీరియస్ సీన్ చాలా సీరియస్ సీన్ బట్ ద డైలాగ్స్ ఆర్ వెరీ లైక్ బేసిక్ డైలాగ్స్ వెరీ పాల్పబుల్ డైలాగ్ చిన్నది కూడా. ఈవెన్ వాళ్ళు ఇంట్లోకి వచ్చినప్పుడు లైక్ వెన్ హీ ఫైండ్స్ అవుట్ అది కార్డ్ తీసుకొచ్చినప్పుడు వెన్ వెన్ కార్డ్ ఆ కార్డ్ ఇచ్చి ఏంటి ఐ థింక్ మహేష్ బాబు అడుగుతాడు కదా కార్డ్ కార్డ్ కావాలి యు కెన్ కాంటాక్ట్ మీ ఎప్పుడైనా కావాలంటే నా దగ్గర మీ నెంబర్ లేదంటే ఐ డోంట్ నో అండ్ ఐ హావ్ మై నెంబర్ అంటే హి విల్ జస్ట్ గివ్ అండ్ దిస్ థింక్ అన్నమాట మహేష్ బాబు విల్ టేక్ ఆఫ్ అన్నమాట. లైక్ ఆ సీన్ కి యాక్చువల్లీ చాలా నవ్వు వచ్చింది నాకు లైక్ ఏ దొరికాడా లైక్ ఇంతసేపు కష్టపడిందంతా పోయింది లైక్ ఐ ఫెల్ట్ దట్ వాస్ ఫన్నీ. ఈవెన్ ఎవరు మన కేవీ గారు లాస్ట్ లో ఏ మీ ఇద్దరు కాదు లోక జ్ఞానం ఉన్న వాళ్ళు పంపిస్తాను అని లైక్ ఆ సిచ్యువేషన్ ఇస్ సో సీరియస్ దట్ లైక్ హిస్ వీలు సిబిఐ యాక్చువల్ మర్డర్ ఇన్వెస్టిగేట్ చేయాలి ఆ సీన్ లో నుంచి అందులో కూడా ద మూమెంట్ హి కమ్స్ ఆల్సో హి విల్ టాక్ టు హిస్ డాడ్ గ్రాండ్ డాటర్ కృష్ణార్జున యుద్ధం ఏదో చేద్దాం అంటే సూపర్ స్టార్ కృష్ణ ఎన్ని సినిమా రఫ్లీ 300 అంటాడు అండ్ రఫ్ పేరు కాదు స్ట్రైట్ చెప్పు నేను కొంచెం ఇంటెలిజెంట్ పర్సన్ కనుక్కొని చెప్తాను అన్ని లైక్ ఈవెన్
శివారెడ్డి క్యారెక్టర్ కోట శ్రీనివాసరావు కాదు, రాజీవ్ కనకాల ఉన్నదే కరెక్ట్ గా 4 నిమిషాలు ఉంటుంది సీన్ హిల్టాయి, అందులో కూడా హిల్ మేక్ జోక్స్ బాబు ఏ స్టేషన్ రైల్వే స్టేషన్ అండ్ అతడులో లైక్ ఐ లైక్ వేర్ ఇట్ ఈస్ అ సీరియస్ సీన్ చెప్పాను కదా, సీన్ ఇస్ వెరీ సీరియస్ బట్ డైలాగ్స్ ఆర్ వెరీ ఫన్నీ. మహేష్ బాబు విల్ టాక్ టు కోట శ్రీనివాసరావు, ఫస్ట్ ఫోన్ కాల్ ఉండొచ్చు గన్ చూడాలనుకోండి తప్పలేదు అన్న ఆ సీన్ స్టార్టింగ్ వెళ్తే ఫారూక్ మీతో మాట్లాడమన్నాడు అనగానే కోట శ్రీనివాసరావు నేను బాజీరెడ్డిని చెప్పమ్మా అంటున్నాడు కదా ఫోన్ శివారెడ్డికి ఇవ్వండి అంటే ఆయన చెప్తే నాకు చెప్తే శివారెడ్డి చెప్పినట్టు అంటే మహేష్ బాబు ఇమీడియట్ వితౌట్ ఎనీ కట్ దట్ ఈస్ టూ యాంగిల్ కదా వితౌట్ ఎనీ కట్ నెక్స్ట్ సీన్ మిమ్మల్ని కలిస్తే ఆయన కలిసినట్టున్నా జోకులు బాగా వస్తాయి గన్ను కూడా బాగా కలుస్తున్నా అండ్ హీ లుక్ అట్ ద ఫోన్ అది హైలైట్ అసలు మనకు కావాల్సింది కూడా అదలేమా నైస్ నైస్ అతడు అండ్ స్టోయిక్ బీయింగ్ స్టోయిక్ ఓన్లీ నో మొత్తం సినిమా అంతా మహేష్ బాబు ఈ స్టోయిక్ హీల్ నాట్ గివ్ ఎనీ లైక్ ఎక్స్ప్రెషన్ మేజర్ ఎక్స్ప్రెషన్ ఏముండదు ఆడు తిన్నాడని గార్లేసారు ఆడు వచ్చాడని ముగ్గులేసారు ఆడు ఆడు వారసుడని మా మీద క్యాక్లేసారు అండ్ అదే అందులోనే దే ఆర్ లైక్ బ్రహ్మానంది బ్రహ్మానందం కాదు ధర్మవరపు సుబ్రహ్మణ్యం ఈ ఈ పేస్ చాలా నొరుగొస్తుంది మన మన ఊర్లో ఇలాంటిది ఏంది దొరికిపోయింది అంటే దొరుకుతాయి కానీ షేవింగ్ క్రీమ్ అని అడగండి దట్ ఇస్ నైస్ హ్యూమర్ లైక్ దేర్ ఇస్ నో నాన్ వెజ్ హ్యూమర్ లైక్ వన్ గుడ్ థింగ్ అబౌట్ త్రివిక్రమ్ ఇస్ దేర్ ఇస్ నో నాన్ వెజ్ హ్యూమర్ ఈవెన్ ఐ లైక్ కలేజ్ ఆఫ్ హ్యూమర్ కలేజ్లో కూడా చాలా బాగుంటుంది హ్యూమర్ లైక్ మహేష్ బాబు వన్ ఆఫ్ దూమర్ నాగార్జున వన్ ఆఫ్ ద ఫైనెస్ట్ ఐ మీన్ ఐ వుడ్ సే వెంకటేష్ హాస్ మోర్ డన్ ఇట్ ఇన్ అండ్ అవుట్ అది మల్లీశ్వరి యా మల్లీశ్వరి నువ్వే కావాలి సారీ నువ్వు నాకు నచ్చావు నువ్వు నాకు నచ్చావు మల్లీశ్వరి అండ్ త్రివిక్రమ్ రైటింగ్ అది నో అండ్ మన్మధుడు త్రివిక్రమ్ రైటింగ్ ఓన్లీ బట్ మన్మధుడు నాగార్జున ఫన్నీయెస్ట్ క్యారెక్టర్ వన్ ఆఫ్ ద లైక్ కింగ్ తర్వాత సారీ కింగ్ అండ్ మన్మధుడు డిపెండ్స్ లాట్ ఆన్ మ్యూజిక్ గిటార్ రిఫ్లు గిటార్ రిఫ్ అన్ని ఉంటాయి కానీ but the it dialogues sound, are also okay no because of sound it exaggerates but I felt it's a victim of chinna gag untadu kada he'll put ear phone under the thing adi vinnapudu ayi baba ee kontha mandi ente edistha podtaru edistha batiktaru antadu I loved that line asalu chaala baagundadu but Manmadudu is nice because Manmadudu comedy is good but like entire Paris humor works malli ఆల్డా సారీ అండి అలా అలా దిగాలని తెలియక మామూలుగా తీసాను పంచ్ లైన్ దగ్గర డైలాగ్ బదులు బ్రహ్మానందం వచ్చినప్పుడు ఐ లైక్ వన్ కామెడీ ట్రాక్ మొత్తం కామెడీ ట్రాక్స్ ఏ అయితే మ్యూజిక్స్ ఉంటాయో అందరికి రిలే అందరికి తెలిసిన సాంగ్ ఇది హా హే హే హీ హీ హూఎవర్ కేమ్ విత్ దట్ మ్యూజిక్ డూడ్ ఐ డోంట్ ఐ థింక్ అది కేవి కృష్ణారెడ్డి అనుకుంటా దట్ సమ్ మూవీ ఆనందం ఆర్ సంథింగ్ సమ్ మూవీలో బ్రహ్మానందం స్టీల్స్ టైర్ ఆర్ సంథింగ్ సుధాకర్ పట్టుకుంటాడు దేర్ ఇస్ వన్ మూవీ విచ్ ఐ వాంట్ టు టాక్ అబౌట్ అల్లరి నరేష్ మూవీ అది ఏది సమ్ మలేషియానో ఎక్కడో దాంట్లో ఇద్దరు హోటల్స్ ఓనర్స్ ఉంటారు రైవల్స్ అది నాట్ అల్లరి నరేష్ ఐ థింక్ ఇట్ ఈస్ అల్లరి నరేష్ బ్రదర్ సినిమా హాయిగా అనుకుంటా హాయిగా సంథింగ్ వన్ కామెడీ మూవీ వెరీ గుడ్ కామెడీ కృష్ణారెడ్డి ఆల్ ఎంటైర్ కాస్ట్ బెస్ట్ కేయాస్ సీన్స్ దానికంటే టాప్ నాట్ ఎక్కడ ఇన్ ఆర్డర్ టు కామెడీ రైటర్స్ దే వాంట్ టు క్రియేట్ స్కెచెస్ ఆర్ కామెడీ మూవీస్ ఆర్ సీన్స్ సినిమా పేరు గుర్తురాలేదు అరే హై హై గా సంథింగ్ ద మూవీ ఇస్ ఐ రిమెంబర్ దోస్ జోక్స్ అబ్బా ఏం తెలంగాణ శకుంతల కమ్స్ విత్ ద నైఫ్ అండ్ సెడ్
బాబు అని కోస్తా బిడ్డ అంటే ఆల్ లైక్ చిన్న చిన్న జోక్లు ఉంటాయి లైక్ దేర్ దేర్ సో అండ్ ఇట్స్ ఆల్ ద మూవీస్ హ్యాస్ లైక్ ఎవ్రీ పర్సన్ హ్యాస్ సంథింగ్ సంథింగ్ లైక్ యు నో జేపీ జేపీ హ్యాస్ అ సెపరేట్ ట్రాక్ నో జేపీ జేపీ గుడ్ ద విలన్ అండ్ కామెడీ యు కెనాట్ ఇమాజిన్ Samar Seema Reddy lo he is the main villain. People get I want to know that name of that film abba. I think Hi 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 Guy is what I think as well. Yeah. But that movie is one of the finest movies. Yeah. Finest because the chaos is very nice. Andarki edo oka peculiar like edo oka mission untadi. You think right now which ippudunna generations lo can you think of a comedy like that like inni gags petti you can move because everybody like Jatiratnalu was a great example I think Jatiratnalu we haven't talked about Jatiratnalu but I think it's a one time watch naaku because of the comedy really one time I watch think so I can't watch it second time. A fan of Anudeep KV and his writing ante like people complain Jatiratnalu unna complaints entante స్టోరీ లేదు ఇట్ ఇస్ రిలేటబుల్ కామెడీ నో ఇట్స్ ఆల్ అబౌట్ రిలేటబుల్ బట్ రైటింగ్ క్లీన్ అండ్ రైటింగ్ కన్సిస్టెంట్లీ విత్ దోస్ జోక్స్ ఇస్ వెరీ డిఫికల్ట్ హీ విల్ సే నో అందులో భయ నేను కూడా వస్తాను నువ్వు ఏం చేస్తాను అంటే నేను రైస్ పెడతాను రా నేను కర్రీలు తెస్తాను రా సింపుల్ థింగ్ లైక్ సింపుల్ థింగ్స్ వర్క్ దాంట్లో అండ్ హీ డెలిబరేట్లీ ఐ థింక్ హీ డిడ్ంట్ వాంట్ టు ఓవర్ కాంప్లికేట్ రైటింగ్ అంటే లైక్ హీ హ్యాడ్ టు మేక్ jokes digestible to everyone ha ha adaithe undi gunde endu kotishna ammi nayana mele gunde kotishna endu kaadu that and like people find the character nen ellipothana amma naathane problem aithe nen pothana mannerism but I see Jatiratnalu as a series of sketch videos all put together like some combination of 5-6 sketch videos put together as movies so I am not worried about character came in the there is no act 1 act 2 act 3 I am just in the moment aa moment lo dialogue tarvata punch line ikkada vachindi I'll laugh I'm ready to laugh yeah so like that's I think that was the intention they made the film also saying ante danike em pedda thought process ledhu because they are just losers they're not going to జనాలను ఉద్ధరించడానికి లేకపోతే మెసేజ్ ఇవ్వడానికి రాలేదు అది మెసేజ్ మూవీ అయితే ఏమీ లేదు దే ఆర్ జస్ట్ దేర్ ఫర్ యు నో సటైర్ లాగా దే జస్ట్ వాంటెడ్ టు ట్రై మూవీ లైక్ ట్రై కూడా కాదు దే జస్ట్ వాంటెడ్ టు మేక్ ఎ మూవీ దే మేడ్ ఎ మూవీ అండ్ దిస్ ఇస్ ది ప్లాట్ బి ఇడియాటిక్ జస్ట్ ఇడియట్స్ ఇడియట్స్ డూయింగ్ ఇడియాటిక్ స్టఫ్ అంతే ఇట్ ఇస్ ఐ కెన్ కంపేర్ ఇట్ టు వన్ ఆఫ్ దోస్ ఇంగ్లీష్ మూవీస్ లైక్ జిమ్ క్యారీ టైప్ మూవీస్ జంబలకిడి బొమ్మ అండ్ ఆల్ లైక్ జంబలకిడి బొమ్మ హ్యాస్ అ కాన్సెప్ట్ ఇట్ ఈస్ అ లిటిల్ బిట్ కామెంటరీ ఆన్ పేట్రియార్కీ టైప్ రైట్ లాస్ట్ లో మార్చదా రోజా ఉంటుంది జంబలకిడి బొమ్మ సోషల్ కామెంటరీ ఇస్ వెరీ డిఫరెంట్ మళ్ళీ ఐ విల్ విల్ స్విచ్ టు 90స్ యా బట్ 2000స్ లో ఇంకేమన్నా ఉన్నాయా ఓకే ఐ థింక్ వి షుడ్ పెళ్లి హ్యూమర్ సమ్ యు నో వెన్ డిడ్ హనుమాన్ జంక్షన్ కమ్ అవుట్ Hanuman Junction, like, post 2000 only. We should talk about Hanuman Junction as well. Hanuman Junction, dude, the gags in it. Chaos. L.B. Shriram, Venu. Aavu scene. Aavu scene. And L.B. Shriram makes one voice, kada. Yeah. And he talks like that, no? Yeah. Everybody starts imitating L.B. Shriram like that only. Yeah. L.B. Shriram tells her, and meeku, that only. Hey, chatna. Identity. Even Venu is hilarious in that film. Venu is always hilarious. And Venu never dubbed for his voice. Okay. It was such a shocking revelation. Yeah. And everybody thought it was Venu's voice. Like my whole life was a lie on which his voice is actually better. Yeah. Outside his voice is very good. But he's not comfortable in talking in Telugu. Avuna. And so Hanuman Junction lo both hero... Like both heroes, Arjun ki gaani, Jagapati Babu ki gaani, ekko a major chunk of the comedy is not there. Hmm. Only Jagapati Babu little Jagapati drunken Babu comedy on to the rest of all movies carried on this Venu guy, and, Venu, L.B. Shriram and M.S. Narayana. Yeah, M.S. Narayana, yeah. Podigayade, podigo, neel kodadadu kada appudu. And nee teesaru chethalo pedi. Chinnappudu, I remember TV lo vachetappudu, so people used to not watch Gemini TV lo vachinappudu.
దే యూస్ టు లుక్ ఫర్ దట్ ఎగ్జాక్ట్ సీన్ అరే అరే ఆవు సీన్ వస్తుంది ఆవు సీన్ వస్తుంది వెళ్ళి చూద్దాం వెయిట్ చేద్దాం వెయిట్ చేద్దాం ఇప్పుడు రాలేదు ఇంకా విల్ వాచ్ ఇట్ టుగెదర్ అని చెప్పి ఆల్ కామెడీ లైక్ ఇట్ ఇస్ క్లీన్ కామెడీ సో క్లీన్ వర్క్స్ క్లీన్ ఆఫ్ కోర్స్ వర్క్స్ సో విల్ గివ్ కపుల్ ఆఫ్ రికమెండేషన్స్ అండ్ దెన్ విల్ ఎండ్ విల్ కంటిన్యూ వి షుడ్ టాక్ టాక్ లైక్ 3-4 ఎపిసోడ్స్ వి హావ్ టు డు ఆన్ తెలుగు కామెడీ ఓన్లీ విల్ డు సో ఫర్ దిస్ ఎపిసోడ్ ఆఫ్ తెలుగు తెలుగు కామెడీ వి షుడ్ ఆల్సో ఆస్క్ all the people who viewers, are watching yeah what did we miss what are the ones comment what are the ones which we missed yeah, I am a sucker for Jandyal garu so I all of my list is amongst those only I think but since we didn't speak about Jandyal garu's movies a lot Pilla Jaminda I think stands out for me inkoti Money, I think that has to be my recommendation. Peru marchipoyanu. Khushi Khushi Ga? Is it Khushi Khushi Ga? There are Brahmanandam, Srikanth and Rajendra Prasad. Ok movie untadi. Shemangaveli Laavagaravanavelli. That is a great movie. Crazy chaos. It's message and again it is a comedy. And all. Everyone shines in that film. Ramakrishna, Kovai Sarla obviously. It's again like slapstick humor. Slapstick, like, but works every time. I love that dialogue of Kovai Sarla. వీళ్ళు బయటకు వెళ్తుంటారు, బండి తీస్తాడు అనమాట బ్రహ్మానందం. బండి తీస్తే సమ్ పెంట పడుతుంది, నువ్వు వెళ్ళావు అనుకున్నా అంటాడు. అండ్ దట్ సీన్ ఆల్సో వెరీ బ్రింగ్స్ దివాలి క్రాకర్స్ అండ్ ఆల్. దేవుడా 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 మొగుడు. చలో విల్ ఎండ్ దిస్. యా విల్ ఐ థింక్ నెక్స్ట్ ఎపిసోడ్ మనం కామెంట్ దట్ మూవీ. యు షుడ్ స్టార్ట్ ఆస్కింగ్ పీపుల్ టు పిఎస్ఏస్ అండ్ ఆల్. నథింగ్, ఇట్స్ జస్ట్ వీడియో. ఇఫ్ దే వాంట్ టు వాచ్ దే విల్ వాచ్. బట్ like no, better recommendations you'll get better community you'll build. No. You don't want audience. If they want to watch, they'll watch it. Like we are giving quality content. Telugu lo evaru cheyaledu quality content. You know who we are aiming at. So thank you guys, thank you for watching. Take care, bye bye. Yeah, comment and good all night. That shit. Bye. Good night. Good night if you can see. Whenever they're watching, like good night, good morning. US lo audience unte neeku? Yeah. And my demographic is all Hyderabad. That's it from this episode, guys. Thank you. We have Anudeep and me today. Lovely. Do subscribe. Yeah, subscribe. Oh, yeah. Follow us on Instagram. Yeah, I'll put the Instagram shows. Links. Let's plan a show together. We'll plan. There are a couple of shows that are happening in the city. Do check the comedy scene in Hyderabad. I think we should just recommend them to go to Book My Show, watch all and the... Apply Telugu filter and watch. Come to the Telugu open mics and shows. Also, go to other shows also. Okay, not just Telugu. If you like English and Hindi, do go to their shows. Chalo then. Take care. Bye-bye. Love you.